សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលាតាមការពិតទៅយើងមិនចាំបាច់ជួលគេពីស្ថានភាពប្រទេសកម្ពុជាទេគឺគេជួលច្បាស់ដោយខ្លួនគេរួចទៅហើយហើយគេរៀបចំដាក់ទណ្ឌកម្មទៅលើរបបលោកហ៊ុនសែនពីព្រោះលោកហ៊ុនសែនបានធ្វើអាក្រក់ជ្រុលហួសហេតុ គេមិនអាចទទួលយកបានទេជាដូចទីមួយហើយក្នុងរយៈពេល25ឆ្នាំកន្លងមកនេះតែខ្ញុំទើបតែឃើញសហគមន៍អន្តរជាតិទាំងសហរដ្ឋអាមេរិកទាំងសហភាពអឺរ៉ុបដែលមានគោលជំហរមុឹងម៉ាក់ខ្លាំងខ្លាជឿច្បាស់ថាទៅតែទប់ស្កាត់កុំឲ្យលោកហ៊ុនសែនបំផ្លាញដែលជាប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជា បាទឃើញថាសភាសហភាពអឺរ៉ុបនឹងកោះប្រជុំបន្ទាន់មួយដែរនៅថ្ងៃទី13កញ្ញាខាងមុខនេះអ្វីដែលជាលទ្ធផលដែលបានទទួលបានពីខាងសហរដ្ឋអាមេរិកវិញដោយវិធានការបន្ទាប់ថានឹងដាក់ទណ្ឌកម្មនោះតើអ្វីដែលធ្វើមុនគេបាទអ្វីដែលធ្វើមុនគេគឺអនុវត្តច្បាប់ដែលសហរដ្ឋអាមេរិកសភាអាមេរិកបានអនុម័តត្រូវតែយកអនុវត្តហើយសម្ភារនេះថ្ងៃច័ន្ទនេះខ្ញុំនឹងឡើងទៅហោះយ៉ាងប្រញាប់ ខ្ញុំឥឡូវនេះចេញពីសហរដ្ឋអាមេរិកទៅប្រទេសកាណាដាថ្ងៃច័ន្ទខ្ញុំនឹងជួបតំណាងរាស្ត្រនិងតំណាងរដ្ឋាភិបាលប្រទេសកាណាដាហើយថ្ងៃច័ន្ទជប់ខ្ញុំនឹងឡើងយន្តហោះទៅប្រទេសបារាំងវិញដើម្បីរៀបចំទៅចូលប្រជុំសហភាពអឺរ៉ុបនៅថ្ងៃប្រហ័សទី13ខែកញ្ញាសហភាពអឺរ៉ុបនឹងបោះឆ្នោតញាក់មួយដើម្បីជំរុញ ឲ្យគណៈកម្មការអឺរ៉ុបរបស់ជារដ្ឋាភិបាលសម្រាប់ជួយអឺរ៉ុបទាំងមូលគឺរៀបចំសន្តិកម្មដែរដាក់មកលើរបបលោកហ៊ុនសែនយើងឃើញច្បាស់ថាលោកសេរីប្រទេសដែលកាន់អធិបតេយ្យជាប្រទេសទាំងអស់ឥឡូវនេះទីមូលមាត់គ្នាគេរួមកម្លាំងគ្នាតាមបិទទប់ស្កាត់កុំឲ្យលោកហ៊ុនសែនប្រព្រឹត្តអំពើអាក្រក់ធ្វើបាបប្រជារាស្ត្រសម្លាប់ប្រជាធិបតេយ្យជាតិនិងបង្ខំឲ្យលោកហ៊ុនសែនថយក្រោយ ឲ្យលោកហ៊ុនសែនថយក្រោយដើម្បីឲ្យលទ្ធិប្រជាធិបតេយ្យរស់ឡើងវិញនៅប្រទេសកម្ពុជាហើយដើម្បីឲ្យលទ្ធិប្រជាធិបតេយ្យរស់ឡើងវិញមានតែឲ្យគណៈបកតង់ខ្លួនជាតិដំណើរការឡើងវិញបាទ នៅក្នុងកិច្ចប្រជុំនៅថ្ងៃទី13កញ្ញាខាងមុខគឺអាយដមនឹងចូលរួមដែរមុននឹងខ្ញុំជម្រាបសួរអាយដមបន្តថាទាំងចូលរួមមានដូចមួយខ្លះហ្នឹងចង់ងាកមកនៅសហរដ្ឋអាមេរិកនេះបន្តិចសិនហើយអាយដមមានប្រសាសន៍ថាស្រិតសភាអាមេរិកនិងអនុម័តច្បាប់ដាក់ទណ្ឌកម្មលើរបបលហ៊ុនសែននឹងគេមានប្រាប់ពីការបរិច្ឆេទជាក់លាក់ទេនៅក្នុងខែកញ្ញាហ្នឹងឬក៏ខែតុលាឬក៏ពេលណាអាយដមបាទហើយច្បាប់ដែលសំខាន់ដែលមានទណ្
ឲ្យមកជាន់ទៅសហរដ្ឋអាមេរិកហើយឈានទៅការបង្កកការរឹបអូសប្រាក់សម្បត្តិដែលបានមកពីការលួចជាតិដែលគេយកមកលាក់នៅសហរដ្ឋអាមេរិកឥឡូវនេះច្បាប់នេះគឺសភាជាន់ជាតិជាហៅថារដ្ឋសភាក៏បានដាក់បានអនុម័តហើយនៅចាំតែឆ្លងសភាជាន់ខ្ពស់គឺប្រតិភិយាខ្ញុំបានជួបទាំងតំណាងរាស្ត្រទាំងសមាជិកប្រតិភិយានិងបុគ្គលិកនិងសហការីរបស់ពួកគាត់ហើយយើងបានជំរុញសូមឲ្យគាត់ទៅពលឿនធ្វើម៉េចឲ្យសភារបស់ឆ្នោតនេះរដ្ឋប្រតិភិយារបស់ឆ្នោតនេះចេញឲ្យបានឆាប់តាមបីឲ្យរដ្ឋាភិបាលអាមេរិកយកទៅអនុវត្តឲ្យបានឆាប់បាទបើសិនជានៅពេលខាងមុខខាងអឺរ៉ុបបានផ្ដាច់ការនៅគ្រប់ពន្ធរបបលន់សែនបន្តទៅទៀតតើនៅពេលនោះខាងរបបលន់សែននឹងទម្លាក់កំហុសទៅលើអាយដាំឬក៏ខាងគណៈបកប្រឆាំងតើអ្នកណាអ្នកទៅក៏ត្រូវលើបញ្ហាអត់នៅបាទពួកវាប៉ះពាល់ដល់កម្មកបាទប្រជាពលបាទប្រជាពលរដ្ឋហើយជាពិសេសកម្មកបខ្លួនឯងយល់ឲ្យច្បាស់តកម្មកម្មនេះគេមិនមែនសំដៅទៅលើកម្មកតទេគេមិនមែនសំដៅមកលើគណៈបកប្រងគ្រួជាតិទេមិនមែនសំដៅមកលើសំរងទីគឺគេសំដៅទៅលើលោកហ៊ុនសែនពីព្រោះលោកហ៊ុនសែនគាត់រំលោភសិទ្ធិមនុស្សនៅប្រទេសកម្ពុជាគាត់សម្លាប់អធិបតេយ្យកតាយនៅប្រទេសកម្ពុជាជាពិសេសគាត់រំលាយគណៈបកប្រងគ្រួជាតិគាត់មិនឲ្យគណៈបកប្រងគ្រួជាតិចូលរួមក្នុងការបោះឆ្នោតគាត់បានបោះឆ្នោតលេងសើចគាត់បានបន្លំលួចកៅអីពីរដ្ឋសភាយកទៅឲ្យគណៈបកទាំងអស់មានន័យថាទង្វើរបស់គាត់នេះគឺជាទង្វើប្រជាតែគេមិនអាចទទួលយកបានទេដូច្នេះបងប្អូនជាពិសេសកូនក្មួយតាមតយើងចង់រក្សាការងាររបស់យើងយើងចង់មានការងារឲ្យកាន់តែច្រើនថែមទៀតយើងចង់បានប្រាក់ខែឲ្យកាន់តែខ្ពស់
แต่ไม่รู้ยังซ้ำรุมยิงประชารวมคณีโครระบอบคนแทนแข่งเตอร์เตนามีนหุ่นแสงกาเงี้ยก็ยืนมีนติดตัวประท้ายก็ติดข่าวจุดดีไซน์สไลด์เพียบก็อดแต่มาดาวมาอยู่ยืนโตหุ่นแสงเช่นกาเงี้ยยืนมีนกันแต่ชราประท้ายยืนมีนกันแต่ขั้วข่าวสไลด์เพียบยืนหนึ่งมีนสไลด์เพียบปิ้งหนึ่งมาไอ้ดำตาไอ้เจอรวยเจ๊ปู่ไอ้เคยทาระบบรองสายในกอบปัญญาปัญญาประกาศสเพียประกาศรัฐาภิบาลดำใบเมลกะโลกมาโจรมประจุมในทางกลายประเทศพิเศษในโจรมในทางไกลประจุมระบบองค์การสหวิชาได้ดำใบโลกชีดำนางรัฐาภิบาลปีกัมพูชีเรามาโจรมในบาฮายตาการดับตอนการไอเจอรู้จักนิจิกาพูดพ้อบอกบรรเทากระบอกหลวงแต่วัดประยักษ์ประยาบอกองค์การจิตชีพบอกโจรวมขนมกิจประจุมอันระจิตเนี่ยตามไปกอดบอกประจบประโจที่กอดบอกเป็นเยอทาปนตองเป็นเยอติดกิจมีแต่ชีวิตกอดได้กอดทางโอ้กอดวัดนาทีหายคลึกคลึกใจรัฐบาลกอดนี่เจอรัฐบาลทำไมจะเรียกความตรอมตีแจงประเทศแต่ที่สู้กอดเด่นที่สุดท้ายในวัดนาทีในไอ้ยินกระดาษตาประชังโจรวมไหมประธานอาเป้ยึดอิสุธาอีด้านเคยยึดกระดาษประชังคลังโมชโมสองครูเชียร์และกระดาษประชังนั้นต่างหายกว่าทักเขียมรุ่มเรียนเจ้าหายอิสุกว่าเหตุท่าตาไปเชียนกระดาษสองครูเชียร์แต่จิตไปติดจนในยุคเราไม่เมื่อไรต่างนะกว่าท้าโอเขียมจับตะกุกท้าเชียนกระดาษสองครูเชียร์เจียงหนึ่งเจ้ามาเกะกว่าทักต้มดีเจประเสริฐในไอรุ่มเรียนกระดาษสองครูเชียร์ในไอจับประชันกระดาษประชังตะกุกในไอท่าในไอเชียร์ชอบในไอ้ชีวิตนี่คือชีวิตตอนบอกเป็นชาวตอนตอนเป็นลำบอกเป็นตอนชาวคลายคลายที่พวกเยี่ยมประเทศอาจจะตัวสกอตเจ็ดเช่นดอกคำสั้นเดินด้วยแต่เราก็ปฏิบัติตามปฏิเสธนกเพียบอ่ำมากคือเกณฑ์เอาจำไรเตอร์เอาไว้ในกวาดในที่เจ๊กวาดเตอร์แต่เอาจะนักปั่นของตัวที่ดำมาตาหลังเร่งเข้าจิตใจเตอร์แต่ต่อแรงลูกกลุ่มสุดท้ายเชี่ยวก่อนตั้งเราเพียบแบบขันบาไอ้ดำมวยเวงจุดเคร่งชาในทางนี้โลกทั้งสามมาตัดเส้นเลยเฟซบุ๊กระบบโลกทางโลกนั่งติดจูรวมติดจูมวยในไอ้ประเทศจีนหายประตอมกโลกตือเวียดนามเถียดตาเคร่งชาระบบโลกหาบริจิตบอกจำเห็นแต่มกหายเมียนกลุ่มในปีนี้ในปีกลายขนองตาในปีนั้นปิดเจียทเวอร์ระบบโลกทั้งสามนั่งจูบหนึ่งวิบัติบัตรสัญจรเมียนการดำเนินการปีประเทศโลกเสรีป่วยยังเมียนเคยเมียนประเทศปีนี้ในปีกลายขนองนี่บ่มันครบครันได้ทั่วประเทศกรมนี้อย่างปีนี้มันอายฉุนล้วมาห้าอำนาจแต่ตั้งแต่ที่ประเทศกระจายปานเองลูกคนซานคือกวาดจมเปียกคุณจ้วนและจมเปียกคุณจันกวาดบ้านอำนาจที่จ้วนกวาดไรซองคุณจ้วนซองเชียตะเตยกวาดบ้านลุยที่จันกวาดใช้ลุยที่จันยางสันทึกสันครอบหายกวาดซองอะไรตะจันเป็นคือซองเชียตะเตยซองเชียตะกลีจังหวัดประเทศยืนตัดบังตุ้ดได้ตัดบังได้ที่ประเทศเรียกมารองครัวเวทีนี้คือโดยสารแต่ละคนสร้างจะแตกกลุ่นย้วนให้จะแตกกลุ่นจันฉันเคยทำประเทศสองปีนั้นเหมือนแบนช่วยเอาประเทศเรียกมาสบู่สบายเจ้เพื่อเอาประเทศเรียกมารองตุ้ดไปตัวนี้ปัญหาจะจำได้การได้ปลดปลดสำลักประเทศเรียกมารอบเดียนเนี่ยปลดปลดไอ้เก่ากิจการปลดปลดเจ้าอดมีหน้าที่รอบอ่างปลดปลดที่เรียนแต่ประเทศกันอะไรนี่คือหาคนสร้างสำหรับและที่ประเทศประเทศไทยโดยประเทศกัมพูชีอับเงียนมารอดอ่านคนสร้างเจมีนใจประเทศจันทร์ประเทศจันทร์ประเทศยุนประเทศกรมนี้นั้นบรรดาเจ้ากลุ่มรู้สำหรับประเทศกัมพูชีที่ประเทศเดียกมาคือจองบ้านตึกอะไรที่จองรู้เนื้อขนมระบอบประเทศประเทศไทยตึกประทับจะหายบางคืนหาดูคนสร้างกวาดตาบรรชนะบรรชนะจะรังต่อวัฏสงสารหรือใช่กองต่อวัฏสงสารตรงแต่กันดุคนอันบรรจับอำนาจประกาศอำนาจพวกเราด้วยอำนาจกบฏเชียร์แต่ว่าดุคนอันขนมเป็ดชักๆขโมยบัตรบัตรตุนไทรดอมยืนหนึ่งตามดานนำเป็นรัฐพอลดานไอ้ดอมเจอชุบมันเตะรัฐบาลในการดานนำเป็นธรรมทิบาสมกุลบัตรฟรีเลียบัตรไอ้ดอมบัตรฟรีเลียบัตรบัตรโลนิจิตีมิตรีเนี่ยนอมเปียกนาตาตามนายจับจบเนี่ยมีนมาเตะริตนดำกรมประชาไปครูจบอลท้าจิกรมประชังดาจำแต่ท่าหายตัวเชียร์รัฐพิบาลเถื่อไว้ก็เหมือนเคยจัดปุกิได้ระบบการเป็นเจ้าตายบังการสถาบันมวยชั่วดำกรมประชาไปครูนั่งพัดดอกบอลได้เมียนการโจรมปีขณะปั่นโยบายจำนวนดับพรำได้บันโจรมการบอชนัดใบบังครบใกล้การปิดเป็นกำลังเตยบาดโลกชีวิกะบาดโลกชีวิตาริกาปนเมนิ
มนตรีจวนขปูนึงจีเนียนวมเปียกเนียปะการอำนาจลูกศอกไอซานแต่เดือนเนียมีนมาเตะริคุนอุดมกรมปรึกษาปีกรัวหนึ่งปลอยหยุดบอลท่าจีกรมจุนอากาเตะได้จ้างแต่ริคุนโดยมันกึศปีประสิทธิภาพการเงียระบอสถาบันทำไมนี่เลย โลกเสนอขนมบันไดสังคมเตเลกราฟในทั้งไงปีประมวลกันยาท้าการบังการอุดมกรมปรึกษาปีครัวหนึ่งปอยุบอลนี้เชื่อนโยบายบุญรูปบุญรูมเชิดหนึ่งไอกระเพียบเชิดเริงม้วนพร้อมเตรียมจีการบางออกก้าเอาไอกระเนาะปะในขมิ้นอาสนะขนมสเพียอาโจรวมปอยุบอลเลือกการวิธีนโยบายการบังการจับบัตรบำราสังคมหนึ่งคล้อมเมือการปอเสวาสาธารณะจูนปูรอดอัยบานลาตพอลอ ลูกศอกไอซานบันทานทานนี่กิจการบงการประสิทธิภาพการเงียขนงกาก่อสร้างนั่งอภิวัตจิตรวมเคลียตัวจียังนากระดอยจ๊อกเนี่ยน้องเปียกเนี่ยปะการอำนาจรูปนี้มันอายบัดหมดสาธารณชนมันเอาหนีเยริคนสถาบันทำไมนี่บานลอยตบัดสมาสภิบในขนงนุสดสังจีเนี่ยนโยบายได้ปูรวดพิจารณ์เหมือนกวนโตรแต่บายจิตตัวบานธนาปุงกปัวนั่งบ้านประคายรถตามการสำหรับจัดระบบลูกคนสายตะวิง ประธานองค์การสปอนกระเนียนในยุคพิบสังคมกัมพูชีลูกสอนเจย์ไล่ทาการิคุนต่างหลายระบบสาธารณชนจุปุสถาบันทำไมนี้คือเจียสไรพิบในการบัญชีมัตเตอระบบปูรวดเข้ามียางเตี้ยแต่เจ้าทวิกาเจียได้ปราบปรามดับใบบาดประคายเอาสมาชิกสถาบันนี้เจียลุยได้บานโมปีกากัดปุ่นปีประเทศปูรวดโดยใช้ปูรวดเตรียมเสร็จริคุน ประเทศองค์การสปอนกระเนียนในยุคพิบสังคมกัมพูชีลูกสอนเจย์ไล่ทาการิคุนต่างหลายระบบสาธารณชนจุปุสถาบันทำไมนี้คือเจียสไรพิบในการบัญชีมัตเตอระบบปูรวดเข้ามียางเตี้ยแต่เจ้าทวิกาเจียไอ้กิจจังอ้อยมีการปราศรัยการนั้นจำปูดังจังวิจิรุงประเด็นประดามวยได้แล้วเวประหาทางเนี่ยแต่ริคุนเรื่องนั้นเตาเจียกรมอ่างแต่กรมประชังในยมยมมันโยคืนระเบียบนั่งเตี้ยไว้แต่เจียการิคุนนั้นคือเจียจับมวยสำหรับรถไฟเพราะให้เอาไว้ในกิจจังมันนั้นเตาเจียเอาไอ้มีการบังเป็นการเง
ปีสมาชิกคณะปะได้โจรวมขนงกาบอชนาวใบบุกรุกเก็ตการไปจองคายกากระดาคนลองเตอร์บกตัวหนึ่งปีนี้มีคณะปะจำนวนดอกพรำบานโจรวมขนงสถาบันนี้โดยคณะดักนวมคณะปะแต่งนู้ตัวบานฐานะจีเตหรอดมนตรีนั่งจีรอดมนตรีติดพอง การบังการสถาบันนี้บานรงการิคุนจิตรันปีสาธารณชนนั่งในปราประบรรดาสังคมเฟซบุ๊กถ้าจีเรียงขยักเจียถวิกาโดยอัตประยอยมีมาแต่คลาสติสเลือกหลังทาปุกเกสไดลุยแต่ปุกเกบองโจรวดตามระยะกากักปุ้นปีประคายจีเรียงรอแค้ได้ยื้อชีมระบบปุกเกบายจิตรยกเตยจำนายตัวเลยเนี่ยในยุบายแต่ปุกเกมันบานบอชนาจูนความโตรตัววิ่งในยุอังการดมลาเพียบกัมพูชีลูกปรีบกอล สเซ่บรรจงมาเตะเนลเลอร์เฟซบุ๊กทาสไลน์ลุยได้ลูกบานบองปนจูนรอดจีพีเซ่สำหรับจำนายตัวเลือกประคายนั่งประอุปถัมภ์สำหรับสมาชิกอุดมกรมประชาปิกรัวนั่งปลอยยุบบอลได้มีเตะรอดมนตรีจำนวนดับปรามรูปหนึ่งรอดมนตรีจำนวนดับปรามรูปลูกปรีบกอลบนตอทาประสันบาลูกมีนเซ็ตขนงกาสำหรับเจ็ตทาจำนายลุยบองปนระบอลลูกกลัวปลาขนงตุงเอาไว้นุลูกจองพนอลลุยนี่เตาจีประคายดอกกรูบงเรียนหรือกรูเปิดวิ่ง นิยุอังการดำลาเพียบกัมพูชีลูกปรีบกอลบัญญัติธามกดอลปีนี้
ลูกบ้านบองปุนจูนรถออกเชียงดอบเมินดอลลาร์เจงปีกำลังเยือเชียมตัวระบอบโลกหนึ่งจรันเมินดอลลาร์ติดตามระยะการเต็งสัมภาระอาหารหนึ่งผลิตภัณฑ์ได้ลูกบ้านปราปรารีไอมนตรีริชการมันเนี้ยเนื้อไทยตะเกียวลูกกินสกุลคล้ายท่าอุดมกรมปรึกษาปีกรุ๊ปหนึ่งพอดอยู่บอลนี้นั่งมันไอบําเพ็ญการเงียบบ้านดอยประเสริฐเพียบเหลา ดังสาสถาบันนี้ถัดกรมอำนาจกันเนี่ยปะประยุทธ์จนกัมพูชีสำคัญจริงนี้ลูกทาลูกสไตล์ประค่ายได้เตรียมรอดกัดปุ่นจีเรียงรอดขายได้ลุยนุ๊กนั่งเตรียมกิจยกตึกบางเอากรมเนี่ยนโยบายได้รูปลูกนั่งปูรอดเลยเตี้ยมันบานกวนโตรในขนมสถาบันทำไมนี่น้องเนียมชีวิตจีพอรอดเหมือนเนี่ยบองปุ่นจูนรอดจีเรียงรอดขายเฮ้ยมาจีรอดข้ามแบบมาโยเอาไว้ได้ปุ๊กขยมบองตุนถึงอ๋อนั่งโยเตาบานปะเดี๋ยวว่าจูนแต่ดอกดองกรมประชาธิปไตยปุ๊กขยม
ដែលជាប្រធានបទសម្រាប់ការជ្រើសរើសប្រធានាធិបតីនៃកម្ពុជាលោកថាសូមបីតែអាសនៈសភាតំណាងរាស្ត្រ 53 កៅអីនិងអាសនៈក្រុមប្រឹក្សាឃុំសង្កាត់ជាង ក្រន្តាជារូបភាពនៃការបំផនផ្នែកមតិជាតិនិងអន្តរជាតិថារបបដឹកនាំថ្មីគឺគូពីរឿងឯកភាពជាតិដែលតាមការពិតនេះជាផលប្រយោជន៍នយោបាយរបស់គណៈបកកណ្ដាលអំណាចខ្ញុំជីវិតាអាស៊ីសេរីបានលោកនឹងជំទាវមិត្តរៃលោកហ៊ុនសែនបានខ្លាចជាមេដឹកនាំរបបថ្មីជាផ្លូវការភ្លាមលោកបានប្រកាសថានឹងធ្វើដំណើរទៅប្រទេសកុម្មុយនីស្តនិងវៀតណាមបាទសូមលោកនេះរងចាំស្ដាប់សេចក្ដីរាយការណ៍នេះនៅក្នុងកម្មវិធីផ្សាយរបស់យើងនៅពេលក្រ
ជាប្រចាំថ្ងៃរបស់វិទ្យុអេស៊ីសេរីដែលរៀបចំជូនដល់ខ្ញុំបាទទីនសាការីយ៉ាពីរដ្ឋធានីវ៉ាស៊ីនតោនជាបន្តទៅនេះសូមអញ្ជើញលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ផ្សេងទៀតនៃការផ្សាយរបស់យើងនៅពេលបន្តិចនេះ បានលោកនាយកកញ្ញាជាទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទៅនេះខ្ញុំមានសេចក្តីរីករាយស្ដាប់អំពីសង្គមស៊ីវិលជាតិអន្តរជាតិថាការបង្កើតសមាជិកជនខ្ពស់រដ្ឋាភិបាលថ្មីនៅរបបលន់ហ៊ុនសែនគឺជាការរួមគ្នាបំផ្លាញថាវិការជាតិជាជាងការអភិវឌ្ឍហើយនៅចុងកម្មវិធីលោកនាងនឹងបានស្ដាប់ព័ត៌មានបន្តសូមអញ្ជើញលោកនាងស្ដាប់ការផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តទៅទៀតដូចតទៅ សក្តីរាយការណ៍ពិសដារបានលោកនាយកទីមេត្រីអ្នកធ្វើមើលសង្គមនិងអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិបានរិះគន់មន្ត្រីគណៈបញ្ញោបាយដោយចាញ់ឆ្នោតនៅអាណត្តិទី6នេះមួយចំនួនថាបានចូលរួមលេងល្បែងបំផន់ផ្នែកអន្តរជាតិនិងប្រដ្ឋខ្មែរដោយចង់ឲ្យសភានិងរដ្ឋាភិបាលឯកបៈមើលទៅដូចជារដ្ឋាភិបាលចម្រុះ ពួកគេរិះគន់ទៀតថាការចូលរួមក្នុងអំដងក្រុមប្រឹក្សាពិគ្រោះនឹងផ្តល់យោបល់ដល់បង្កើតឡើងជាលើកដំបូងនៅអាណត្តិទី6ដោយលោកហ៊ុនសែននេះគឺជាការចូលរួមប្រព្រឹត្តអំពើពុករលួយនិងបំផ្លាញថាវិការជាតិធ្ងន់ធ្ងរក៏ប៉ុន្តែគណៈបកប្រឆាំងឆ្នោតហើយរត់ចូលជាមួយលោកហ៊ុនសែនក្រុមរុភិបឬច្រកអំដងក្រុមប្រឹក្សាពិគ្រោះនឹងផ្តល់យោបល់នោះបានបដិសេធដោយអះអាងថាពួកគេមិនលក់អំដងកតិជាតិឡើយដោយពួកគេនឹងធ្វើអ្វី
การบังการรัฐบาลใหม่ในระบอบโลหิตแสนโดยมีบรรจุเชื่อมไม่คืออดดอมกรมประชาปิครุนังปลอยยบบอได้มันทลอบเมียนในขนมละข้าวในยบบายระบอบคณะปะประชาชนกัมพูชีกับลาวมกนุบางทัวร์ไอเมนการิคนจุ่มตื้อแต่งสถาบันเจียดนังอันตรายเจียดขนมนุก็เมียนตัวสนับตื้อขี้แดงเราเวียงเนธาหนึ่งเนธฟือหรือเนธดาบานโจรวมเลี้ยงตอลในขนมละใบในยบบายระบอบโลหิตแสนเนียดอำนาจการจงเก่านี้ ในโจรมเลยระบายต่างนู่บาดเกิดเจียประยายพิตรคลุนนังกรมกลัวซาคือมันอัดอำเภอโนตีโดยประเทศปะบานตะตัวบนสะหรือฐานะสมาดันเตสรถบนไตรรีไออนุประเทศปะบานตะตัวฐานะรถบนไตรเมียนประคายกระปูนังซอมแพร่
ព្រមទាំងអាចមានប្រាក់ឧបត្ថម្ភមួយចំនួនទៀតនៅពេលចុះបេសកកម្មម្ដងម្ដងគណៈបកខ្លះបានទទួលលៀបសក្ការៈនេះយ៉ាងប្តីទាំងប្រពន្ធតែម្ដងឋិតនៅក្នុងបរិបទនេះនាយកប្រតិបត្តិទទួលបន្ទុកកិច្ចការតំបន់អាស៊ីរបស់អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោកប្រេតអាដាមបានចាត់ទុកការបង្កើតមុខតំណែងនិងតួនាទីខ្ពស់ស្មើទេស្រតមន្ត្រីនិងរដ្ឋមន្ត្រី คือจะการรวมเขี่ยประพฤติอำเภอปกระลุยนั่งบอมพลังทวิกาจิตอัดประยชน์สระเปียดาประเชียประวัติขมายกลมปงรูนในขนงสถานอำเภอไกรกรอสเตอร์เป็นไตประเทศคือจะบ้านน่ะคือจะตุ่มรงในอำเภอปกระลุยมวยในเป็ดด้านหน้ามันเนี่ยบังการจิตคณะปะนโยบายโต้ตายเขมียนกายตาปรำหนึ่งเขมียนแหน่กอมตรคือความตาบังการอ่อยเมียนแต่เนียม ลับลายด้าตามใส่เนี่ยกับดอฉันนโยบายระบาดหลุดหุ่นแสนดำใบบัลลังภายในเนี่ยพองแต่งปวงถ้าการปุจีนั้นมีการบัชนาตามระบอบประชาธิปไตยสไลปะหุปะเนี่ยได้ทั่วแบบนี้มันจะตัวบานกันแต่ยุ่งหนึ่งการกรุบนุ่งเต้ก็ปัญใต้ตัวบานเชื่อสำนัยจิกาโซกปานตามระยะรูปเพียบในการประดอลดำนัยในครองจุรธาปิบาลหรือไงนี่คือประดอจูนดอเนี่ยบังการคณะปะแต่งนุ่ง จิตโนนังกาช่วยกับดอชาละเข้าในยกบาระบอลลูกคนแสนแต่หะจองบังฮังเอาเกจือทาสกขมายเมียนประเจตทปไตยตรงเวอร์แบบนี้คือจิตตรงเวอร์เท่ากู้อ้อยอ่ำมากมันสอบกระเพื่อมบ่มพอดปลุกสกขมายคือจิตสกใครกรอปวดรักขมายชราเลือดลบจิตเสดปวดจนอบัด กลมปุ้งแต่รู้ในครองจีวะเพียบควักขาดอย่างคลังสเตอร์แต่ร้องกอจรอชนังเหมือนบานพองรบพระควางเงียบระบอบโลคนซานเหมือนปรังรอบวิธีช่วยประชีพปลอดไกรกรอแต่งนู่แต่ใบจีบังหันบังหอยทวิกาจีดดำใบจิงจำประเทศในอนุประเทศกระดาปะนโยบายแต่งอ้อนู่แต่ครวนแต่จีเนะช่วยจิงจำให้จตากล้ามอำนาจระบอบโลคนซานเถิดโลกประดามบนทางเตียธาโลคนซาน ปรังติงตะจัดธนาดักมอมกระดาปานโยบายได้มันแน่นอนแต่อ่อนนุ่มดำใบตุบกลมเอาเมียนเนี่ยต่อว้านั่งกับเอาเมียนการิกลจุดปูระบอบในใต้ปนนอโดยเช่นเนี่ยได้บานตะตัวดำในเอาแต่งนุ่มคือโจรวมในขนมอ่อมเปื้อโซกปั้นนั่งอ่อมเปื้อปกระลุยดอกกู้ไอขมาอินจำในเนี่ยวิพีนั่งองการสังคมสื่อเวิร์ลเวนโยคืนทากรมกระดาปานโยบายจำนวนอับบุญได้บานโจรวมในขนมอดดอมกรมประชาปิกรูจิบอลหอยเติบตะตัวบานฐานะปุ่งปูนุ่มก็เมื่อคืนได้ทากรมนี่ ตำนองเชี่ยมันอาจช่วยสังคมเชิดบานจานหนุ่มตีกรุ๊ปโอเกะมีอัติปุ๋ยนังมีบัตรสาวขมิ้นใจขนมกาปลอยบอดอระบอบกรมพนมปิ้งได้ดักนอมสพีนังรถทาปีบาลไอกระปะสอบไทยนี่แนววิพีนังองการสังคมสิบวรีกุลธากรมแนนโยบายได้โจรวมในขนมอดนอมกรมประชาปิกรุ๊นังปลอยบอคือจะกรมหลมบอมนัดเชี่ยบรรทุกเชี่ยเชี่ยทาวิกาเชี่ยหายโปเกะมีนชั่งเจาะขนมกาช่วยเชี่ยปัดประกันหนุ่มตี สมาชิกเนี่ยวิเพื่อไว้ขมิ้นลูกบงแดดบานเมียนมาเตธาอดอมกรมประสาปิกรูนังปลอยบอลนี้บงการล้างนำใบกรอนตายจีรูเพียบละอเมื่อตายปนนอดาวซาตายโลคนแสนตรกาเพียบสอบฉบับนังเหมือนจ้องไอเกมเมื่อเคยปีสพีไอกระปะระบอลลูกลูกบรรทออทาจมพวกกระดาปะได้โจรวมขนมอดอมกรมประสาปิกรูนังปลอยบอลนี้ก็ประชมนังการิกลปีซาธนาจุนทาจึกกรมสไลเคลียนอำนาจ ហើយនឹងបាត់បង់ប្រជាប្រិយភាពធ្ងន់ធ្ងរចាប់ពីពេលនេះតទៅអនាគតពោលថាឧត្តមគុសាភិគ្រោះយោបល់នេះគឺគ្រាន់តែជាយុទ្ធសាស្ត្ររបស់គណៈប្រជាជនកម្ពុជាដើម្បីតបស្នងដល់គណៈបកដែលគាត់នឹងចូលរួមទៅលៀងឈាមឲ្យគណៈបកប្រជាជនកម្ពុជាដែលបានថាគណៈបកសង្គ្រោះជាតិចេញនោះដើម្បីឲ្យគណៈបកប្រជាជនកម្ពុជានោះមានឌីសានគោលភាពទៅលើការបោះឆ្នោតនឹងអានេះហើយយុទ្ធសាស្ត្រនឹងគណៈបកទុយទុយទាំងអស់សុខតែមានអត្ត
ในทางกฎกำปองตามมีการจ้องบังรูปบังรูมเจ็ดจังมาในทางอดอมกรมประชาเจ็ดนี่แต่ไรนี่คือบันในทางจิกาบังเกิดดำใบเชียบเชียบถาวิการวัดปฏิการตอบนาการิกลแบบนี้อนุประเทศกระดาปะขมายแต่มวยหลุดกุญลีได้เมียนเงี่ยสมานรอดมนตรีบานเมียนประสาทากระดาปะลุกมันเมื่อเคยบังสะลอยกะจิตทองนุตีปนตายลุกเมื่อเคยเจาะหรือก็มัดเชือบใบมวยจำนวน แต่อาจจะรวมช่วยประชีพรอดหนึ่งประเทศจิตในขนมจำนายนามุ้ยจีจีบานเติมแต่ริกุลในขังกลายกรอบคำฉบับที่โกกาโซรวมบางยืนนุ่งลงตาก็มีเยื่อที่เรื่องการบ่มพลายถาวิการชีพไปก็บ่มพลายที่เรื่องแต่เพียงแต่ยืนอาสมัติที่เดิมแต่ว่าในจึงจำใบสำคัญทางการเด็กกู้ช่องกุญแจในการบริโภคเสมอแต่ยืนจ้องแต่ทุกการนี้มังโกได้รบกันหนาปะยืนช่วยไอ้บางที่ย้อนกลับไปที่รอดอันนั้นได้ที่จะตาสำคัญ
លោកអាងបន្តថាគណៈបកលោកមានយុទ្ធសាស្ត្រជាច្រើនដែលត្រូវធ្វើការជាមួយរបបលហ៊ុនសែននិងការជួយដោះស្រាយបញ្ហាជូនដល់ប្រជាពលរដ្ឋនៅតាមមូលដ្ឋានដូចជាបញ្ហាវិវាទដីធ្លីនិងបញ្ហាព្រំដែនជាដើមហើយបារម្ភសំណើរបស់គណៈបករឺបតិរួមរបស់ក្រុមឧត្តមក្រុមប្រសាស្នើទៅហើយត្រូវបានទាត់ចោលទាំងស្រុងនោះគណៈបកលោកនឹងដើរចេញមកវិញដោយមិនស្ដាយអ្វីទាំងអស់ จำปีมุ่งยิงถ่ายสู้สมาชิกอดัมกรมประชาตั้งตาตุ้งโกจงหัวอดัมกรมประชานะไปเจอเป็นโลกมีประชาหมุนไปซีจะใครแต่งกุ้งเล่นกุ้งหมวยอะไรขนมบ้างไปย่อยใส่ไปตุ้งไปกุ้งไปเคี้ยวจังที่สุดเรียนเคี้ยวได้จังเดี๋ยวสั่งจีขนมกัดในเรียนนี่จึงจงพวกครูช่างโตที่ช่างบรรอาจโดยขนมอดัมกรมประชาในนั้นตัวใดยางมากระดอยจึงถ่ายโตที่มาเตะโลดอยจังคอยหายจึงถ่ายสู้ยังไงเจ็บบ้างลูกไอ้ดังเดียธารหัสประตูลงปีนี่ ลูกมันตัวดังท่ากรมลูกนั่งตัวตัวบานประคายผลมันนั่งเมียนประเพศกะการปมมันเอาใจได้ลูกปรับท้าเรื่องนี้อาศัยจะเลยลูกชมพอลวรนได้ชี้บนใจจวนขั้วระบอกคณะปะประชาชนกัมพูชีกบพุงจัดใจเลยเรื่องนี้ในลอยจำนายอนุประเทศคณะปะชันแตกมาลูกเฮียนยืนบานเมื่อเคยตุยปีนี้นั่งเมียนตัวสนับตุยปีประเทศคณะปะระบอกลูกคือลูกกุ้งโมนิกาโดยที่ในหายบานจะลูกเหมือนบานโจรวมในขนมกรมอดอมกรมประสานุลอย ลูกเฮียนยืนมันสังคมท่าลูกหุ่นแสนนั่งมุนใจระบกกอดนั่งเพิ่มตัวโยโยบอระบกคณะปรับเสียงแต่ปอนนาคาแก่ตำรงจำไม่สำคัญสำคัญสำหรับชิดโดยเชียร์ปัญหาตุลาการไอกริชปัญหาพรมแดนปัญหาปกระลุยกุศลนิยมจะดำได้กำปองการเงินเป็นบรรทุกในขนมสังคมปัจจุบันนุไลเกี่ยวกับรูปเทียบเมื่อเยาว์ละมอมเบอร์มาสำคัญสำคัญที่มันเยาว์เป็นปัญหาสกิลยืนที่มุ้ยตุลาการ ไอ้เห็นเองกันนะครับมีคนโยบายทับทับโดยเฉพาะจุดนี้แก่ใจจะมาถึงโน้นไอ้เพื่อเอาจะลากการเหมือนไอ้เจริญเทียบตามปัจจุบันอันตรายคือองค์การทัพทีเทียบแต่ละยิงแต่เอาอยู่บ้างทีเรื่องตุลาการไม่เอาทีกับพวกจะจับเรื่องดักกุ๊บไปอะไรกินเลยนึงก็ทำไม่เอาอยู่ทูสตราหรอที่สัมผัสอันตรายเทียบที่กับปฏิเสธนี้ต่อไปอีกเด้ง ลูกคนสารก็ทะเลาะบานประกาศปฏิเสธมันจะตัวยกหยบบอลในโดนใจลอยในโครงการการตำรวจดักน้อมรถท้าพิบาระบอลลูกก็ล้อมมองหนูได้ได้ลูกเป็นเจ้าท่าคณะปะประชาชนกัมพูชีมีกูนโยบายระบอกครูนปุ่นประกอบฉบับล้อในโครงการดักน้อมประเทศจีนได้มันตรายการหยบบอลปิดกรมนามมือหนูลอยลูกกบาลดื้อดองอาเจท่าบานเนี่ยนามมือหนูมีกูนโยบายล้อบานคณะปะนโยบายให้เมื่อประกวดประเจนจะมวยรุกลูกบานเช่นเนี้ยจำอ่านวัดกูนโยบายระบอกครูนจ๊อ สำหรับลูกคือมันตรายการลอยมันตรายจวนขบวนในองค์การครอบเมืองเสร็จหนุนอันตรายจิตทางกัมพูชีเอลเลวนี่กลมปงคลาจีรอดไอกระปะนั่งประกาศจิตเพลกาหอยกล่าวเป็นลูกหุ่นแสนบางกิจประชุมคณะรัฐมนตรีเลือกดับโบงในระบบนิกายแบบเปลือยทำไมนี่ลูกประดามบานปราบอาศัยสายทาเอาไว้ได้กลมปงการเมืองในกัมพูชีสอบไทยนี้คือลูกหุ่นแสนกลมปงดักนอมปฏิกัมพูชีแต่รบกรุณะในเสร็จมนุษย์นั่งประชีพทวีตไต้ให้มันตรมตาดักนอมได้ระบบไอกระปะปนเต หายระบบนี้ก่อชีระบบประกาศกรุษานิยมโดยมันอ้างประกาศบานลอยประการนี้ลูกประเมินท่ากัมพูชีนั่งชีมันพอดปีการเงือบปะเบาประชาระบบนี้ในไทยนามูเจจิมคานประสันบาลลูกหงสันมันสวัสดิ์รถดับมัสไลซ์ซาซาจิตดับใบอากาศของรัฐธรรมนูญนั่งลัทธิประชาธิปไตยรุ่งเรืองไปอยู่ตีขยมเซกบอนเดตอาซีสไรปีรอดเทนีวอชิงตัน บัดสเพียสาเพียบรบนั่งก็ประชุมมันตอนมวยแต่ตอนนั้นการคมครูนหลักการสักขาในปะประชังออเรียเปเชียมวยสัปดาห์มาให้นี่การบังเกิดประชุมมันตอนอันปีปัญหาสเทมโนนั่งหลักที่ประชีพทับไตในการประชีนี้หนึ่งถ้วยล้างหลักให้ดีดับใบขายกัญญาทางมกนุกคือเชียร์ประเทศนบัตมวยทั้งจำนำประเทศนบัตใบสำคัญสำคัญดาวสเพียสาเพียบรบนั่งถ้วยเลิกมองไปเพียรซานั่งสำราญอาณาจักรใบกาบัชนาวประเทศนบัตปีเทียนก็คือ การจับโคลนสมัยเจ็ดสเพียปะประชังขนมประเทศอูกันดาหนึ่งการคมโคลนเนี่ยกระซายจนเกิดพมีปีเนี่ยดาวเทวกาเอาไปในงี้ซาปอร์เมนองเลฮอยเตอร์ในขนมประเทศพมี
บนการบัญชาการปิดท้ายที่มุ่งไปประมวลการกันนะแต่เกิดจากตกท้ายจากการบัญชาแข่งคล้ายหนึ่งเหมือนเราบัญชังปีชันเตียมบัญชาชนะลุกสเพียสหเพียบรบบานไปจูนกรมเปิดสกัดกรรมปิดสารบอกครูมกรรมบัญชีหนุ่มไปถวยการเวียดมลายอัมพีสถานเพียสถิมนุษย์หนึ่งหลักที่ประชีพทับไตกลายเป็นจับเปิดสกัดกรรมให้กรมหนุนนางสหเพียบรบบานประมวลท่าปุกเกนอัมพิจารณาถัดใต้ดังรอเรื่องบรรทออ้อยระบอบกระหงเป็นเลยประปอนอันกรุปปนเทียดเรื่องนา มาลูกสามคนสี่ประเทศจอลนาสังกฤษจิตอาหารทาสารอเมริกหนึ่งดัตตอนกรรมเชียบันตอบกระดบบอลโลฮอนไซมันทานเทียบดาวบัมพลายเลยที่ประเทศทับไตในกัมพูชีการเลือกแรงระบอบลูกสามคนสี่นี้ถือเป็นแรงในใกล้เป็นโลกบาลของเป็นเจ้าสนักเกตในสารอเมริกหนึ่งบานชิวสมาชิกรัฐสภาประสิทธิ์หนึ่งมันเตรียมรัฐบาลปิบ้าอเมริกลูฮอนไซมันคล้ายเชียงเมืองหนึ่งนอมระบอบทำไมจะพลายการเปลี่ยนโลกบาลประกาศทานหนึ่งทั่วดำเนินเตอร์ประเทศกุมเลชเช่นหนึ่งเวียดนาม ในวิพีเมืองเคยทานในจีเรื่องธรรมดาสำหรับระบบกรมพันธุ์เป็นเราช่วยดำเนินเตอร์ประเทศกุมมินิกลายคลุนลางการดำเนินเฉพาะการเพราะประเทศปิจิทับไตเจอตาจากอ้อมเหมือนบ้านบางไฮการกรมเราหนังสวากุมระบบทำไมระบบโลกนั่งลอยแนวโน้มเปลี่ยนขณะต่างการดำเนินจัดตกแนวเมียนมาเตอริกุลระดมกรมปรึกษาไปครูท้าจีเนะไปช้างดาวใต้แต่ท้าหายตุ้งเชียร์ระทาผิดบาลเทวไว้ก็เหมือนใครจัดปุกิได ระบบกระหงเป็นเติบโตบังการสถาบันมุ้ยชั่วระดมปรึกษาไปครูหนึ่งประดอยบอลดอยเมียนกายจูรุมปีขณะปั่นโยบายจำนวนดอกพรำดอกบ้านจูรุมการบอชนาบังกรุบเกตปีเปลือกกันหลอกตื่นสหกุมยุติธรรมเพียรติรุนในขนาดนักเรียนบรมปีการลางโยบิชนในมูลฐานใส่เครื่องยนต์เมียนกายนบดฉบับเริงหม่อมคณะสมรเตจมูลฐานเหมือนควอลควายอัมพีเรือมังกรบอลละเมิดเครื่องยนต์ กรุงยันนี่ตัวใบเชียนเนี่ยพุ่มมันสไนเตอร์จะพุ่มมกอัญญาโทกนองเบตกาซาเทระนาจิตรานเลยเทือนซาอย่างนาฮะกระไดบาดเลือนในกัญญาเนี่ยสับจิตติมไรกาบซาเรียเปิลมวยเมาในวิศวะสิสไรจีบซาขมายเนเปิลเล็กจับตายปนเลยสหเพียบรบจุนอมนังเตอร์บอบลูฮอนเซนรุยรอลไฮอัมพิจนาการเชินตระกาลุบจับประปอนอันกรุปุนเอาไว้ไว้ถึงอ๋อเลือกเลนแต่อาวุธหากัดหา EBA สหพิบรบกู้บัญชีทางจำนวนการนี้คือในซาตายปมีนการแปรสถานภิบวิบัติปีธรรมไตในการรวมสถิมนุทนโทในกัมพูชีขณะยักการกันเล่ามนีมันตรีจอนกบุกนาปาสังกูจิตบรรทออจมรอยอารบบลฮอนเซนเงี่ยมโรกิสันตเนียสไฟโรดมาสไรในโยบายจีบันตอนได้เปิดประกาศมวยดับเบิลบัญชีสหพิบรบปีการดอกโฮประปอนอันกรุปนดอกสำคัญมินีปีกัมพูชีปีรัฐนีวาสินตันลูกมิริตริกาโปริมินีสนองการสหพิบรบ ตัวบรรทุกคนโยบายพฤติกรรมในสไลเซสเลียมาสรมประเมียนซาจิตไม่มาลงติดท่ากัมพูชีอันยังบัดบองปปอนอันกรุปนรบสาพีบรบเอาไว้ไว้จังอ้อลึกเลนแต่วดหรือหากัดท่า EBA การประเมียนซาจิตไม่รบสนองการสาพีบรบดอมมีนอัตบุรุงนี่ถือหลังการปิดการสอบตีพรำไคตลาในขนงสันสัตสาประเมียนมุ้ยในกรอยไกประจุมรัฐมนตรีพฤติกรรมสาพีบรบในบ้านประเทศเนติกรงอินสบรุกในประเทศออสเตรีย เราเลือกปัญหาระบอบกัมพูชีหนึ่งวิบัติจนเพียคลุ้นโรฮิงญาในประเทศมียันมาหรือพูมีในสไลเซซิเลียมัสรมกูบัญชีท่าในกัมพูชีมีการวิวัฒนาการกลัวอัดปลุยบารมอัมพีกาทะเลจอดดับยังฉบับกลายในปัญหากรุปสัตว์ที่มนุษย์หนึ่งสัตว์ที่กางเงียและขมิ้นสังคมปีกาไกลมอสทานเพียบนามุยกูอาเชื่อตกเจ็ดบ้านเราอี ในสไลบันตอธาไปสกากรรมสวายโรกาเปิดระบอบสหพิบรบในการปฏิกรรมปิจิกาปิเปกลองตนีบังหายเคืนธาเมียนการุมลูบทุนโกนังเจียปปอนหรือสไลพิบในการบัญชีมาเตนังสไลพิบในการสำแดงสถิกางีนังสไลพิบในการจูประชุมมันไทม์เลือกปัญหารำไรเดตเตียดได้กลมปวงแต่การเมียนรับแปะปอนนังสถิกรรมกรโยจัดนังการุมลูบได้ทลิจดามในสไลเซซิเลียมาสรมปุญโยธา กัมพูชีตัวบ้านอัฐประยอยปีปปอนอันกรุปปนเอาไว้ไว้ตั้งอ้อเลือกเลนแต่วันนี้ได้ทีนี้อัมพีและตะเพียบในการนอมเจนจากการตีพซาอรบได้ปุ่มจำบัดบองปนเอาไว้ตั้งอ้อเลือกเลนแต่การนอมเจนยาวุฒิหนึ่งครอบผมเซลนุตีก็ปัญไตในสไลท่ากาตัวบ้านในปปอนอันกรุปปนนี้เหมือนแมนบานมกได้ขมิ้นจบในเละคันนามุ้ยนุลาวีในสไลท่า สาพีบรบปรับปปอนอันกรุปปนีต่อกัมพูชีได้มีผจญในเลขันในการตัวคอตรอยขนงการเลือกกัมพูหนึ่งกรุปในกลุ่มไลเนียโดยมีนใจในขนงกติกาสัญญาอันตราจิตชิมูลฐานจำนวนดับพรำระบอบองค์การสาพีจิตหนึ่งองค์การปลุกกรรมอันตราจิตไอเอลโอในสไลบันตอธา
โดยดานสไลบันกูบัญชีจีจารันเลือกจารันสามหาอีขนงเนียมจีสนองกาปนิจกรรมสาพีบรอบกูนโยบายปนิจกรรมระบบสาพีบรอบเติร์ดแต่สาจอบชิมวยนังกุนดมไลระบบเออรอบโดยฉะนั้นในสไลท่าเนื้อเปรตเมียนการเมื่อสราวยังเชิดบ้าแต่เลือกกุนดมไลแต่นู้นู้สาพีบรอบเติร์ดแต่เมียนจำนาคาตอบต่อวิ่งขนงในนี้สนองกาปนิจกรรมสาพีบรอบรุ่งนี้สังกัดทุนทุนท่า แต่ปอนหนึ่งปัญหาระบบการปะเจียนีสาพีบรอบกุมพงเชียนเตอร์อนุวัตดำนาการมวยเตียนในขนมดำนาคาเชียนตะโรกาลุบเจ้าในปปอนอันครูปุ่น EBA นี้ในสไลเลือกลางท่าปัญหาจิจารันบานการลางอริยะเปจิจารันชนะมหาอีหายในขนมการในคละประเทศกัมพูชีกุมพงแต่บอชมเฮียนถอยกราวีเจียตีฮอเจียสไลน์กาบอชนาวกาปิคายกากดากลองตันีเปิดหลังกราวปีเมียนเปสกากามสวายโรกาปัดระบบสาพีบรอบ ดำเนินการเยียวยาหนึ่งการบำเพ็ญบำเพ็ญก็โดยจิการรัฐบาลครั้งดอสทีนโยบายจิมูลธานในสไลด์ไทม์ท่าดำเนินจวนขบวนระบบสาพีบรอบตัวบรรทุกกิจการบอร์เต้หนึ่งกูนโยบายในสไลด์เฟเดริกามูโกรนีหนึ่งรูในสไลด์ตัวบ้านจะรีบจูนเตอร์เพียกิกัมพูชีจิพลการุยรอลไฮทาสาพีบรอบบ้านจับดาวดำเนินการในเตวิธีในการลบเจ้าปปอนอันกรุปุนไว้ไว้ตั้งอ้อลึกเลงแต่วันนี้ ในซาตายขมิญกาไกลมอสถานพิบชบาลัวหนึ่งกูไอตุกจัดบ้านหนึ่งกัมพูชีอย่างนากระดอยสนองกาสาพีบรอบตัวบรรทุกคนโยบายปนิจกรรมในสไลซิเซเลียมาสรมมันบานตัวเจ้าในการสาตุกไอเมียนลัตพิบในกิจสัมตันีหรือจอจากนี้น้องจำนำเนี่ยนโยบายขมายนุเตอดีสไลในมันตัวนาเตะต้องลูกไพศาลเนี่ยนอมเปียตีสไลกาคะแนนรับมันตรีในระบบลูกคนแสน ดัมเบิลส่งประกาศจมวิญญาณนี้บานลอยเต้ได้ซาแต่ลูกมันเลือกตูรซับกาปิยุบไงตีพรำค่ายตุลาปปวนซับซายบอลลูคนแสนกาปิเปทไม่ใช่นี่บานพีเยี่ยมบัมเพลย์ปวารมิ้นขนงอัตนาอีส่วนมิ้นกาพรจะล้มท่าสาพีบรอบอาจนั่งมันต่อพดอปปวนอันกรุปุน EBA นี่ดอกกัมพูชีระหดดอชนำปีปวนมาไพ่ปรำปีอนุปทีนคณะปัสกรูจิตในสไลมูสคูปราบซีสไรท่า โดยซาเตลูคนแสนบันดาฮูบันตัวกระห่อมได้จิกกาบมปินจรลตะลือสัตทีมนุสัตทีระบักนาปะสังครูชีดหนึ่งชันเตะระบักปีเจียปรัดขมายเชียงแปะกันดานกโนุหนึ่งเดบบานสำรับลัทธิปีเจียตะปไตจีสาโปไฮนุสหาพีบรอบก็โดยเจียสาคมอันตรายจีตงูลบานปอนในซาปมินนี้จิจรานเลือกจานซาหมกไฮในสไลมูสหัวกูบัญเจธาในคือจีซาประมินจงกรอยดอกกูอัดปลุยบารอมบัมพอดสำรับปฏิกัมพูชี แต่อาหนึ่งปะป๋อดอเซตเกย์บอกประเทศนี้จังมูลรุ่นนี้คือชีจุมเฮียนมวยแต่ในสายท่าหนึ่งมันอาจจะลบถอยกร้อยบ้านเวียงลอยในสายมูสหัวจุมโรยาระบอบลูกคนแสนเงียบมรกเกย์สันตเนียสมาตรังมวยจมวยกันนาปาสกรูจิตกรอมกาโจรุมดังลือระบอบสากุมอันตรายจิตดับเบิลเบนเชียในกาดาตอนกัมเซตเกย์นี้ จงพูดยังเป็นยังเคยถามเชื่อมันพอดเจในขนมกัดดอกเลงดอกเทียนกันสุขาดับใบอ้อยเมียนเชียประเทศในขณะตะพูในขณะตะสังครุจีเชียนตื้อโยกนงกาสันตเนียสันตเนียโยกพอประโยชน์จิตแต่โมโยมันนักในครบจังหวัดจังอ๋อดับใบอ้อยจะพอดปีกาดักต้นกำดอกทุกคนโค ในสหพิบรบแต่สหพิบรบเกิดจากวิธีการต้นการเศรษฐกิจไทยคือเชียร์กิจสารต่อทุนหน้าไทยต่อให้ในโซ่กิจสารอเมริกาดูชนะอันสักชิดกินหนึ่งมือต่อน้ำขี้ไทยแต่อุรุปเจงตุนหน้าไทยอเมริกาเกินหนึ่งเจงตุนหน้าแคนาดาก็เกินหนึ่งเจงตุนหน้าคือวิธีการแบบว่ายืนหนึ่งอ้อจรอนี่คือเชียร์วิบัติเศรษฐกิจ ในนั้นคล้ายตัวชีวิตสังคมหนึ่งนโยบายต่อทุนนะแต่ตัวชี้กิจการยี่เหยจัดกิจการออกกิจการเกี่ยนหนึ่งตุกตีเวลีเอาเงินสันตเนียบเส้นจิมปัญญเกี่ยนเตอร์การบัตรกิจการทำสมัยในสไลมูสหัวสังกัดทุนทุนท่าจุมฮอร์บักนาปาสกรูจิตคือในใจดัดเดลคือกนาปานี้มันจ้องไอเมียนกาดาตัวนักการเศรษฐกิจนามวยดอกกัมพูชีนุตี หนึ่งจังเคยในกาเวตลอมมวิ้งหรือว่าปทวสันตเนียสรอบตามและคันตีมตีในปีกลองมกระบาสาพีบรอบหนึ่งสารัฐอเมริกจีดามและใช้ยังเปลี่ยนนิวดารบอบลูกคนแสนเอาเกิดกู้ได้ดมกอลพับยาวเชียดจีทมหนึ่งสไปรอดมนอสไลค์นงนิมจีขมายโดยเคลียประเทศกัมพูชีบานตะตัวปปวนอันกรุปุนหรือมันกัดปุนกรามกลุ่มรวมเอาไว้ไว้จังอ้อเลือกเล่นแต่วุฒิระบาสาพีบรอบ
ตั้งปีคายวิจิกาชนำปีปอนดับปีมอมแลกัมพูชีคือเชียประเทศมวยขนมจุ่มน้ำใส่สับปมใบประเทศเซนเตียในเลือดปีพุบลูกได้ตัวบ้านปอนอันกรุปนี้ได้คือจิกาเลือกตัดจัดดอกประเทศดำเนินการอภิวัตน์ในตัวเนื้อเสียคเน่กลายเป็นกัมพูชีมีประเทศลาวมีเมียนมาหรือพม่าหนึ่งประเทศตีโมขังการได้ตัวบ้านปอนอันกรุปนี้ สาธิบรบบ้านมังการปปอนอันกรุปนิลังขนมชนำปีปอนมวยดำใบปลอกาเลือกตัดจัดดอกประเทศดำเนินการอภิวัตน์ใต้ตัวในเลือดปีพบโลกในการมันกระตุ้นหรือตัวบ้านปปอนโกตาเสรีขนมการนอมตุ่มเน่งแตงอ๋อจึงจะการตีปลาสาธิบรบเลือกแรงใจอาวุธนั่งครอบลมเซลกรัมปปอนอันกรุปนิกัมพูชีจำเนินปีการมันจำใบบองปุ้นขนมน้ำลายดอกตัดจัดปรำปีโรยเลียนดลาขนมหมูชนำหมูชนำ ไปตามบทปัญญาเลยประมวลโดยจัดสรรใบสลับปีปอนด์ปีระบบสัพเพียงกรมประชาอรบกลายสนองการรบจุนดำนังเตยปฏิสตัวบานอัฐประโยชน์ปีปปวนอันกรุปนีเบนีอมปีการอนุวัตนิเตวิธีลุกเจ้าปปวนอันกรุปนีสนองการสาพีบรบนังทุกการตามดานหนึ่งวีดำไลสถานพิบในขนมปฏิสตัวอัฐประโยชน์ระยะเปย์ปมวยขายจับปีเปย์จุนดำนังนี้ น้องระยะเปย์ผมมวยไข่บรรทุกปีจอบระยะเปย์ข้างดาวนี้น้องกายรบหนังทัวร์สกได้สำหรับจัดถ้าตากลัวเตาบรรชมในเตวิธีนี้หรือก็ทัวร์การลุกเจ้าเนื้อปปวนอันกรุปนีเบนี่เจียบันดาฮซอนแต่มาดองฉบับเมียนรัฐอาซีสไรปีรัตนีวอชิงตัน